첫 차로 간지나게 BM, 벤츠 중고차 알아보고 있냐? 축하해. 인생 나락 급행열차 프리패스 득템이다. 주차 센서 하나만 나가도 100만원 훌쩍, 보험료 1년치는 200만원, 300만원 이상. 강제로 채식주의자 된다. 딱 하나 좋은 건 하차감. 차에서 내릴 때만 싸장님. 기름값에 수리비 무서워서 주차장에 모셔두면 상전이 따로 없음. 첫 차는 닥치고 가성비 국산차로 해라. 박아도 안 아프고 보험료, 수리비, 기름값 전부 저렴하다. 게다가 감가상각 처맞는 것도 수입차 비하면 세 발의 피. 카푸어 지름길 가지 말고 내 지갑 챙겨주는 똘똘한 가성비 국산차로 시작하자.